พี่น้อง ลำไย ไหทองคำ ออกมาเว้าถึงคลิปแล้ว ออกมาโพสต์เกี่ยวกับคลิปพี่น้อง บางคนก็ว่าเห็นคลิปแล้ว คลิปอันนั้น รูปอันนี้ ก็เว้ากันไปต่างๆ นานา ว่าปล่อยคลิปมาจั่งซั้นจั่งซี้ โอ้ย สารพัดคลิปพี่น้องเอ๋ย ลำไย ไหทองคำ ลาวก็เลยออกมาโพสต์ไปจั่งซี้ล่ะ ขอบคุณพี่ๆ ที่ทยอยส่งข้อมูลมาให้เรื่องคลิปนะคะ คนส่งมาให้หนูเยอะมากๆ ว่ามีคลิปออกมาแล้ว หนูดูหมดแล้วที่พี่ๆ ส่งมา ไม่ใช่หนูนะคะ ไม่แน่ใจว่าเป็น AI หรือคนหน้าเหมือน แล้วก็รูปหัวใจพี่น้องเอ๋ย พื้นโพสต์นั้นเป็นสีดำ กำลังอยู่ในความโศกเศร้าอยู่ โอ้ย เป็นกำลังใจให้เด้ออีหล่าเอ๋ย เฮ็ดจั่งใดล่ะ มันได้ผิดมันพลาดไปแล้วเนาะ สี่ตีนยังฮู้พลาด นักปราชญ์ยังฮู้พลั้ง ปะยะสาหยัง คนเฮาธรรมดานี่สิผิดบ้างบ่เป็น ดีกะเห็น เหม็นกะฮู้ คอยดู คอยสอน คอยบอก คอยตอก คอยซี้ ดีฮ้ายให้คอยฟัง พี่น้องเอ้ย ผิดพลาดก็ได้ ผู้ใดก็ได้ คนก็ทยอยส่งคลิปมาให้ลาวเบิ่งแล้วเบิ่งแล้ว มันบ่แม่นหนูค่ะ มันบ่แม่นหนูค่ะ อาจสิเขาเฮ็ดภาพ AI ขึ้นมา หรือคนหน้าเหมือนก็บ่จัก แต่เบิ่งแล้วบ่แม่นหนูอีหลี บ่แม่นหนูอีหลีจ้ะ อันคนอยากฮู้อยากเห็นก็จอบดีดี จอบถ่าเบิ่งคลิป ลองส่งเข้ามาเบิ่งแหม เจ้าบ่อยากหนาวน่ะ เจ้าบ่อยากเจอน่ะ เห็นบ่ เขาสิฟ้องกันน่ะ ความผิดฐานอันใดแน่ ผู้ใดสิปล่อยมาน่ะ ระวังตัวดีๆ เปียง เจ้ามั่นใจส่ำใด ส่ำใด ซุมอันอยากเบิ่งคลิปนั่นน่ะ คันผู้ใดเบิ่งแล้วห้ามส่งต่อ เจ้าส่งต่อ เจ้ามีสิทธิ์ถืกหางเลขหางบ่าวเด้อ เงียบไว้ เงียบไว้ เรื่องเสี่ยงสิแล้วมันก็แล้วไปแล้ว บ่เป็นฮอยเหยียบคือแมวเหยียบขี้เถ้า อย่าไปลืบขี้ฝอยหาขี้เข็บหาแมงงอด มันสิตอดตาย เว้าพื้นความผิดมันมีกันซุผู้ซุคนล่ะพี่น้องเอ๋ย ให้ตั้งหน้าตั้งตาประกอบกรรมแต่คำดีบัดนี้เนี่ยนะ มันเคยผิดกันมาเบิดนั่นละ องคุลิมาลก็เคยฆ่าคน 999 ศพพุ้นตั๊ว มาฆ่า 1,000 ศพสิได้เป็นยอดมนุษย์ยอดคน บ่ทันฮอด 1,000 ศพ พ้อพระพุทธเจ้าก่อนก็ยังได้ตรัสรู้เป็นพระอรหันต์พี่น้องเอ๋ย ฉะนั้นแล้วมันมีความผิดกันซุผู้ซุคน ว่าตั้งแต่เฮาตั้งหน้าตั้งตาทำความดีบัดเนี่ย สิ่งที่ผิดก็พลาดก็ถือว่าเป็นบทเรียนพี่น้องเอ๋ย หัวใจพระพุทธศาสนามีสามข้อ หนึ่ง ทำความดี สอง ละความชั่ว สาม ทำจิตใจให้ผ่องใส สามข้อเท่านี้ โอวาทปาติโมกข์ พระพุทธเจ้าแสดงในวันมาฆบูชานั่นน่ะ สัพพะปาปัสสะอะกะระณัง กุศลสุสัมปทา สะจิจจาปริโยทะนัง เอตัมมังพุทธัสสาสนัง สันตัว สัพพะปาปัสสะอะกะระณัง เว้นจากบาปทั้งปวง กุศลสุสัมปทา การทำแต่กุศล ทำความดี สะจิตตปริโยทานัง ทำจิตใจให้บริสุทธิ์ผ่องใส เอตัมมังพุทธศาสนัง นี่ล่ะคือโอวาทของพระพุทธเจ้า สามข้อส่ำนี้พี่น้องเอ๋ย สิ่งที่มันผิดมันพลาดไปแล้วก็ปล่อยโยนถิ่มลงน้ำลงท่าไป ถือซะว่ามันเป็นบทเรียน ต่อไปก็ตั้งหน้าตั้งตาทำความดี พี่น้องเอ๋ย อย่าให้มันผิดมันพลาดอีก บัดนี้เนี่ย เป็นกำลังใจให้ซุกำซุฝ่ายล่ะพี่น้องเอ้ย เฮ็ดจั่งใดได้ล่ะ เกิดร่วมโลกกัน อภัยกันเท่านั้นตั๊ว จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ